ట్రైన్ హార్న్ సౌండ్స్ వెనకాల చాలా అర్థాలు ఉన్నాయి. ఆ అర్థాలేంటో ఇప్పుడు చూద్దాం. చెప్పు. ఒకవేళ లోకో పైలట్ ఆపకుండా హార్న్ ని కొడుతున్నట్లయితే ఆ ట్రైన్ ఆ స్టేషన్ లో ఆగదు, ఆగకుండా వెళ్ళిపోతుంది అని అర్థం. అదే లోకో పైలట్ 2 లాంగ్ హార్న్స్ ఒక షార్ట్ హార్న్ ని కొట్టినట్లయితే ఆ ట్రైన్ లో ఎవరో చైన్ ని లాగారు అని అర్థం. అదే లోకో పైలట్ ఒక షార్ట్ హార్న్ ని ఒక్కసారి మాత్రమే కొట్టినట్లయితే ఆ ట్రైన్ ని క్లీన్ చేయడానికి యార్డ్ కి తీసుకెళ్తున్నాడు అని అర్థం. అదే 2 షార్ట్ హార్న్స్ కొట్టినట్లయితే ఆ ట్రైన్ ఆ స్టేషన్ నుండి స్టార్ట్ అవుతుంది అని అర్థం. అదే 3 షార్ట్ హార్న్స్ ని కొట్టినట్లయితే ఆ ట్రైన్ లోకో పైలట్ కంట్రోల్లో లేదు అని అర్థం. అదే 4 షార్ట్ హార్న్స్ కొట్టినట్లయితే ఆ ట్రైన్ లో ఏదో టెక్నికల్ ప్రాబ్లం ఉంది అని అర్థం. అదే ఆపకుండా 6 షార్ట్ హార్న్స్